สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อย มื้อนี้วันที่ 7 ค่ะพี่น้อง ประวัติของเจ๊ตาพารวยเมื่อวานนี้ รูดสามน้อยหลุดไป บ่เดินบ่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซี สองตัวไม่เข้าเนาะค่ะ บ่มา กราบขออภัยหลายๆ มื้อนี้มาไปต่อค่ะพี่น้อง แนวทางฮานอยค่ะ ฮานอยออกทุกมื้อค่ะ มีทุกวัน รูดสามน้อย รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบวีไอพี 1 ทุ่มครึ่งค่ะ รูดสามน้อยในช่องของเจ๊ตาก็จะมีสี่เซียนคือเก่าค่ะ เจ๊ตาพารวย อ.สมใจ แนวทางพ่อเก่ง เจ๊ปากแดงค่ะ เอา เฮามาตามมื้อนี้ค่ะ วันที่ 7 วันที่ 7 รูดสามน้อยค่ะ กับเจ๊ตามื้อแลงเนาะ ไปใหม่ไปต่อค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ หลุดไปก็กราบขอโทษขออภัย ฮานอย ต่อมื้อแลงค่ะ ไปกับเจ๊ตา ต่อมื้อแลง รูดสามน้อยเนาะค่ะ วิ่งรูดเจ๊ตาให้ 2 กับ 9 ค่ะ สองตัวสี่หาง 21 20 93 94 เบิ้ล 22 99 ค่ะ สามตัวสองหาง 293 920 วิ่งรูด วิ่งรูด 2 กับ 9 ค่ะ เด่นทอกัน เน้น 20 กับ 93 ค่ะ เน้นสามตัว 920 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อ ต่อไปเป็นของใคร แนวทางพ่อเก่งค่ะ เข้าวิ่งรูดเนาะค่ะ สามรอบหลุดไป ขอโทษขออภัยเอฟซีเนาะค่ะพี่น้อง เป็นเพียงแนวทางหลุดค่ะ มื้อนี้วันที่ 7 มื้อวานวันที่ 6 ค่ะ วันที่ 6 ที่ผ่านมาเนาะ รูดสามน้อยของแนวทางพ่อเก่งเนาะ คันงวดได้เข้า มื้อได้เข้าก็เข้ารอบสองรอบสามรอบเนาะพี่น้อง มื้อหลุดก็หลุดคักเนาะ แนวทางนี่ก็ได้ แนวทางพ่อเก่งเพิ่นก็หลุดไป ขอโทษขออภัยหลายๆ ค่ะ มื้อนี้วันที่ 7 มาไปลุ้นกันใหม่ค่ะ เอฟซี แนวทางพ่อเก่ง แต่ละเซียนก็หาล่ะค่ะเนาะ แนวทางเนาะ คือเจ๊ตานั่นล่ะพี่น้อง สูตรใครก็สูตรใครว่าหั่นล่ะ สูตรไผสูตรมันเนาะ แนวทาง มาเบิ่งแนวทางพ่อเก่งค่ะ รูดสามน้อย แนวทางพ่อเก่ง วิ่งรูด 5 กับ 8 ค่ะ 5 กับ 8 สองตัวสี่หาง 53 52 85 87 ค่ะ เบิ้ลก็จะมี 55 88 สามตัวค่ะ สองหาง 587 852 เด่น เน้นค่ะ วิ่งรูด เน้น 5 กับ 8 สองตัวเท่ากันค่ะ วงกลมให้ 52 กับ 87 ค่ะ เพิ่นเน้นให้สามตัวหางเดียวค่ะ 852 แนวทางพ่อเก่งเนาะค่ะ ฮานอย รูดสามน้อย มีทุกมื้อ ออกทุกมื้อเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทาง หลุดแล้วก็หลุดเลย มาไปใหม่มื้อนี้ล่ะค่ะ เป็นมื้อใหม่แล้วเนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เก่าหลุดไปใหม่ก็มา บ่มีแนวแน่นอนสำหรับแนวทางเนาะค่ะ ขอโทษขออภัย หลุดไปเนาะค่ะ แนวทางบ่เข้าบ่เดิน ไปต่อค่ะ ไปต่อ อ.สมใจค่ะ อ.สมใจก็หลุดไปเนาะค่ะ หลุดไป มื้อวานวันที่ 6 รูด 3 หน่วยเนาะค่ะ แนวทางของเพิ่นก็หลุด กราบขอโทษขออภัยเอฟซีค่ะ ที่แนวทาง อ.สมใจไม่เข้าไม่เดินเนาะ สองคู่ก็จับบ่เข้าเนาะพี่น้อง บ่มา ก็ขอโทษขออภัยเอฟซีผู้เพิ่นเข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ เข้ามาเป็นกำลังแรงใจ กดหัวใจให้ เข้ามารับชมรับฟังเนาะ ขออภัยหลายๆ ที่แนวทางเพิ่นบ่เดิน กราบขอบบุญขอบคุณเอฟซีคือเก่าค่ะ กราบขอบคุณหลายๆ ค่ะ มาตาม อ.สมใจค่ะ มาไปเบิ่งต่อเนาะ มื้อแลงสิเป็นจั่งใด รูด 3 หน่วยของเพิ่นเนาะค่ะ รูด 3 หน่วยค่ะ อ.สมใจ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ บ่ว่าจะหลุดจะมา เพิ่นก็ให้แนวทางมาวางคือเก่า หลุดไปเพิ่นก็ส่งมาให้คือเก่าเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาตามต่อ ไปลุ้นมื้อแลงรูด 3 หน่วยเนาะค่ะ รอบพิเศษ ปกติ VIP เนาะ ไปลุ้นกันต่อไปใหม่ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 1 สองตัวค่ะ สี่หาง 46 45 17 16 เบิ้ลค่ะ 44 11 สามตัวค่ะ 417 146 วิ่งรูด เด่น 4 กับ 1 ค่ะ เท่ากัน เน้นเทิงสองตัว วงกลมให้ท่อกันเนาะค่ะ ให้ท่อกัน สองตัวค่ะ เพิ่นเน้นให้สองหาง 46 กับ 17 ค่ะ สามตัวหางเดียว หางเดียว 146 เอา ชอบก็จัด ขัดก็ผ่านค่ะ ชอบก็จัด ขัดก็ผ่าน ไผจะไปต่อกับฮานอยเนาะ รูด 3 หน่วย มีทุกมื้อค่ะ ฮานอยออกทุกวันเนาะ แคปหน้าจอไว้ ถ้าไผชอบเนาะค่ะ เอฟซีใหม่ถ้าเข้ามาผ่านเข้ามาเห็นเป็นครั้งแรกเนาะพี่น้อง เพิ่งเข้ามาเห็นบ่ทันได้กดติดตาม ถ้าชอบคลิปนี้เนาะ ชอบคลิปนี้ในช่องของเจ๊ตาพารวยค่ะ คลิปฮานอยค่ะ คลิปนี้ ถ้าชอบค่ะ กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เนาะ กดกระดิ่งแจ้งเตือนไว้นำ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ ถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ เอาต่อไปค่ะ รูด 3 หน่วยของไผ เจ๊ปากแดงสุดท้ายหมู่ เจ๊ปากแดง มาสุดท้ายหมู่ค่ะ ของเพิ่นเข้าไปวิ่งรูดเนาะ 3 หน่วยก็หลุดไปเนาะ หลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลุดไป เก่าหลุดไปใหม่มาเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ฮานอยของเจ๊ปากแดงมื้อวานนี่ก็บ่เดิน สองตัวบ่มาเนาะพี่น้อง สองตัวไม่มาเนาะค่ะ สองตัวสี่หางนี่ไม่เดินไม่มาเนาะ มื้อแลงไปใหม่ไปต่อค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ มีหลุดมีเข้าเนาะค่ะพี่น้อง อะไรก็เกิดขึ้นได้คือว่าล่ะ สำหรับแนวทางเนาะ มาไปต่อ มาเบิ่งลุ้นกันใหม่กับเจ๊ปากแดงค่ะ มื้อแลงรูด 3 หน่วยกับเพิ่น เอฟซีเพิ่น กราบขอโทษขออภัยแทนเจ๊ปากแดงหลายๆ เด้อค่ะ ที่แนวทางเพิ่นหลุดไปเนาะ แนวทางเพิ่นบ่เดินบ่เข้าค่ะ วันที่ 6 มื้อนี้วันที่ 7 มื้อใหม่เด้อค่ะ เอฟซีเจ๊ปากแดงมาไปต่อค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 3 สองตัวสี่หาง 85 84 73 36 เบิ้ล 88 กับ 33 สามตัวค่ะ สามหาง 836 385 วิ่งรูดค่ะ เด่น 8 ตัวเดียว วงกลมให้ตัวเดียว รอง 3 สองตัวค่ะ เน้นสองหาง 85 กับ 36 สามตัว 385 ค่ะ เจ๊ปากแดง ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ ไป มื้อแลงรูดสามน้อย สามน้อยมื้อแลงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับฮานอยมื้อแลงค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ